또 음악이 깔리면 다르다. 다 하시는 겁니까? 죄송합니다. 큰일인데. 칩 1개를 획득하였습니다. 송서연님은 칩 2개를 획득하였습니다. 됐습니다. P게임 파이널 매치 1라운드 마이너스 4달입니다. 곱하기 마이너스 1 골인 지점에 도착할 경우 곱셈 법칙에 따라 양수의 점수로 계산됩니다. 모든 라운드가 종료되면 골인 지점의 연산이 공개되며 시작점에 배팅한 칩과 처음에는 좀 단순한 게임으로 생각을 했죠. 배팅 게임이고 이제 잘못 걸었을 때 라운드 매점이 전체적으로 부상 조심하고 매점 이렇게 조금만 하면 그게 이제 알고 확실히 그냥 사다리는 놓는 좋은 잘 거 모르겠다. 그렇지 않나? 좀 잘못이야. 라운드 망했다. 도 했겠다. 그래서 얘는 분명 지금 저런 전략으로 가고 있다. 왜냐면 너무 분주하게 계속 한 명씩 얘기를 하는 거야. 태균 오빠는 저에게 확정적으로 같이 가. 지민 언니가 저 둘은 무조건 같이 할 거야. 그렇기 때문에 저도 근데 그럴 가능성이 있다고는 생각을 해서 제가 배팅이 먼저였기 때문에 칩 구매는 그 뒤에 행동이었거든요. 그래서 5라운드 뭔가 뭉클한 그리고 뭐 약간 그 소름이 제가 사랑하는 또 그룹이고요. 그 시절 우리의 심박수를 지속해
경찰이 이상해. 우리가 믿을 사람은 지금 용 PD님밖에 없어. 다 이상하고 용 PD님한테 얘기하자. PD님한테. 너무 충격적인 걸 봤는데. 근데 그런 거 보면 아란이가 같이 갔나 봐, 예림이랑. 비닐하우스에 같이 있어. 뭔가 누가 봐도 불법 연행이다 이런 생각이 먼저 들더라고요. 미란다 원칙을 고지하지 않았고 심지어 영장을 가져오지 않았습니다. 나는 우리 단서가 없어. 그 포스트잇에 곳간에 뻥튀기 밀어갖고 가냐고. 여기가 곳간인 거야, 그렇지? 아지트처럼 하는 장소인데 이거 열어보자. 이게 여기 뭐 있어? 뻥튀기 이건데 이게 얘는 약간 진짜 아지트였나 보다. 왜 구입한 거가 있지? 선생님 오해부터 통해본 적이네요? 야가 교실에 들어가라고 했어 안 했어? 빨리 가 나가. 선생님. 너무해. 아니 뭐 공간 뭐야 너? 빨리 나가. 얘문 닫게. 저기를 못 보게 하는 거죠, 몰라. 딴 데로 새지 말고. 아란이가 경찰에 연행될 때 찍은 영상이었는데 아니 심지어 여기 빨리 와 빨리. 야 교실 들어가.
어색하고 보고 들을 게 많아서 그런 느낌인데 그걸 다 하시고 그리고 너무 잘하세요. 신화한글이 이 무대 봤으면 되게 좋아하셨겠다는 생각이 지금 많이. 네, 여성 혼자서 이걸 선곡했을 때는 굉장히 좀 과감한 결정이었던 것 같아요. 물론 워낙에 이 곡은 또 이 보컬 라인들이 전부 다 최고의 역량으로